친구들 안녕! 우리 친구들, 매미가 오는 뜨거운 여름이 시작되었어요. 그래서 우리 친구들 바깥 활동이 어려워졌죠. 우리 친구들과 만나고 싶어서 이렇게 화면으로 준비를 해보았는데요. 오늘 함께할 토토리 솔방울 은방울 나비입니다. 우리 친구들 아름답고 신비스러운 매미의 세상으로 여행을 함께 떠나볼까요? 네! 다 같이 출발! 우리 친구들 여기 볼까요? 여기는 뭐가 있을까? 맞아, 매미가 나온 탈피각인데 매미는 이렇게 등을 뚫고 나오는데 그러면 이 주변에 매미가 있을까? 한번 샅샅이 한번 여행을 떠나봐요. 우리 친구들 찾았나요? 맞아, 여기 매미가 보인다. 이 매미가 지금 열심히 노래를 부르고 있는데 이 매미가 짝을 찾는 노래래요. 노래는 누가 부를까? 여자가? 남자가? 맞아, 남자친구가 노래를 부를 거야. 내 짝은 어디 있나요? 아름답게 노래를 부르고. 그러면 암컷이 알을 요 사이에다 놔면은 나중에 매미 애벌레는 땅속으로 들어가기 위해서 엉금엉금 나무로 기어 내려가 땅속 세상이 시작된대요. 그럼 우리 땅속 세상을 한번 알아볼까요? 솔방울 선생님, 매미의 땅속 세상은 어떤가요? 매미의 땅속 세상이 궁금하죠. 매미는 나무에서 내려와 앞발로 땅을 막 파요. 그리고는 땅속으로 들어가 나무 뿌리를 찾아 나무의 즙을 쭉쭉 빨아먹어. 아이 배불러. 몸이 점점 커지네. 매미는 몸이 커질 때마다 허물을 벗어 옷을 갈아입어. 한 번 벗으면 1령, 2번의 허물을 벗으면 3령, 3번의 허물을 벗으면 4령. 자꾸 몸이 커져요. 4번의 허물을 벗으면 5령. 매미는 형님이 되어 땅 위로 올라가기 위해 준비를 하는데 매미 친구는 땅속에서 5령이 되기까지 허물을 벗으면서 여러 친구들을 만났거든. 땅속 친구들과 인사를 나누고 땅 위로 올라갈 거야. 그러면 인사를 해야 되겠지? 개미 친구야 안녕. 지렁이 친구야 안녕. 콩벌레 친구도 안녕. 나 이제 땅 위로 올라갈 거야. 매미는 앞다리가 튼튼해서 나무 위까지 잘 올라가. 매미는 깜깜한 밤에만 올라와. 영차 나무로 올라가서 허물을 벗는데 새나 두더지 사마귀는 조심해야 돼. 매미는 등이 갈라지면 머리를 등 사이로 머리가 나오는데요. 머리가 나오며 몸을 뒤로 제껴요. 젖힌 다음에 다리를 다 빼요. 그런 다음에 허물에 매달려서 구겨진 날개를 펴주지요. 매미는 날개가 다 펴져도 몸이 말랑말랑하기 때문에 그 몸을 딱딱해질 때까지 기다렸다가 몸이 다 마르고 하늘로 날아갈 준비가 된 거예요. 날아야 하는데 몸이 무거워. 그래서 날 수가 없어. 맞아, 내가 땅속에서 나무 뿌리 수액을 너무 많이 먹었나 봐. 몸을 가볍게 하고 하늘로 날아가서 멋진 짝을 만나야지. 기다려 친구들아, 나 오줌 찍 싸고 날아갈 거야. 오줌 찍. 매미 찾으러 갑시다. 매미 어딨지? 매미 찾으러 가자. 매미 소리가 들리는 것 같은데. 와, 친구들 이거 보세요. 여기 매미가 탈피한 허물이 있어요. 그럼 이 허물의 주인은 어디에 있을까? 한번 찾아볼까요? 여기 있나? 저쪽에 있나?
어디 있을까? 아, 찾았다! 와, 높은 곳에 매미가 있어요. 이 매미는요, 몸집이 아주 크고 목소리도 아주 우렁차서 말매미라고 해요. 이렇게 우렁찬 매미의 울음소리를 함께 들어볼까요? 친구들, 매미의 우렁찬 울음소리 잘 들었죠? 우리 매미가 예쁜 짝꿍 빨리 만나라고 우리 모두 다 함께 화이팅 같이 해줘요. 매미가 어디 있을까? 이런 데 있다고 들었는데. 와, 여기 찾았다. 매미 탈피각이야. 친구들 보셨어요? 이 매미는 무슨 매미가 됐을까? 이 울음소리를 들으면 어떤 매미가 됐는지 알 수 있을 거예요. 어떤 소리 같아요? 쓰릉 쓰릉 쓰릉. 매미가 쓰릉 매미 같아요. 나는 키가 작으니까 애매미를 찾아봐야지. 우리 같이 출발. 우와, 이 소나무에도 없는데. 우와, 우리 친구들 이쪽으로 와봐요. 여기 와봐. 여기 탈피각 있다. 진짜 조그마다. 우리 친구들, 이거는 애매미라고 하는 친구예요. 애매미 소리는 여기 어떻게 들리나? 여기 매미 사운드 박스가 있는데. 우리 친구들 매미 소리 시끄럽나요? 선생님은 너무 아름답게 들리는데 우리 친구들도 시끄럽다는 생각보다 조금은 아름답게 한번 들어보면 어떨까요? 이거 많이 듣던 소리다. 여기에 이 친구가 있었던 것 같아. 찾아볼까요? 와, 찾았다. 여기 보세요. 와, 등이 갈라져 있어요. 이 매미가 힘겹게 나온 것 같아. 우리 책에서 봤지요. 매미가 나오려면 엄청 힘들게 나온다 그래. 등딱지가 깨져 있어요. 와, 이 친구는 어디로 갔을까? 이 친구 어디 갔지? 매미야, 너는 누구지? 어떤 매미야? 와, 참매미인가 보다. 우리나라에서 많이 볼 수 있는 매미, 참매미. 얘들아, 우리 참매미도 찾았고 아까 말매미도 찾았죠? 그리고 무슨 매미도 찾았더라? 쓰릉매미도 찾았어. 응? 가장 애기인 애매미도 찾았거든? 우리 친구들 이렇게 소리만 듣고도 이 매미가 누군지 잘 찾을 수 있을까요? 기분 좋다. 시원해서. 이게 뭐지? 색이 젖었는데? 비가 오나? 날씨는 맑은데? 어디서 물이 떨어졌을까? 찾아봐야 되나? 무슨 일이지? 너였어? 어떻게 물을 내보낸 거야? 나야, 나 친구야. 매미야. 미안해 친구야. 혹시 나의 오줌을 맞았니? 나는 말이야, 나무 수액을 먹고 열심히 기어 올라와서 빨리 나를 수 있게 오줌을 찍 하고 내보낸 거야. 그랬구나. 참 신비롭다. 그렇게 해야 날 수 있는 거구나. 나도 매미 너처럼 물을 찍찍 쏠 수 있는 놀이를 하고 싶은데 어떻게 방법이 없을까요? 나비 선생님, 네, 알려주세요. 어서 오세요. 알려드릴게요. 네. 네, 선생님. 친구들, 지금부터 매미 오줌놀이 물총을 만들어 볼 거예요. 그럼 우리가 물총을 만들기 위해서 우리가 필요한 재료를 한번 알아볼게요.
날개를 그려줬어요. 그럼 친구들, 우리 물총놀이 하러 출발! 야! 나는 말매미. 나는 참매미. 나는 쓰름매미. 나는 애매미. 야! 야!